আনু ভাই, কিতা অইছে? সবর মিষ্টি দেওয়া অইতো, আপনারা বইয়া থাকউক্কা। মিষ্টি দিছইন না, তারা গেছইন গিয়া, কারণ কিতা? আমরারে মিষ্টি দেওয়া লাগবো, আর পারলে না তারা কউক্কা, আমরা যাইমু গিয়া। ওটাও নি আপনারা অভিযোগ সবর? না, আমরারে কিতা অইলো, আমরারে কিতা অইলো, দাওয়াত দিয়া আনি আমরা লাত মারা অইছে নি? আমরা সামনে মানুষরে দিয়া, আর আমরা অন্তে ক্যারি ব্যাগ লইয়া গেলাগি, বেইজ্জত করিলিলে। ক্যারি ব্যাগো তো মাল আছে, যদি বুঝতাম ক্যারি ব্যাগো নাই তো ঘোষণা করতাম, আপনারারে দিতাম পারছি না, মাল শেষ অই গেছে, আপনারার গেছে আমরা ক্ষমা প্রার্থী। মাল অখন তারা খাইবার লাগে নি? এই মিটিংটা কার মিটিং অইছে? এটা তো আমরা সোনাই বিধায়ক করিমউদ্দিন বড়ভূঁইয়ার মিটিং অইছে। আচ্ছা। আব্দুল্লাহ লস্করে কইছইন, আপনারা সবর মানে একটা মিষ্টির ব্যবস্থা আছে, আপনারা সবে মিষ্টি খাই দিবা। আমরা বওয়াত আছি, আমরা সামনে থাকি মিষ্টি গেছে গিয়া, আমরা এখন মিষ্টি পাইলে না, আমরা অনো বওয়াত থাকবো। আচ্ছা। আর কুনু কথা দিছলা নি আপনারারে? মাইকো ঘোষণা দিল। মাইকো ঘোষণা দিছে। বেইজ্জত করিলিলা তো, অতক্ষণ পর্যন্ত বাটিয়া আর অন্তে ক্যারি ব্যাগো মাল আছে, সব বাটরা গেল কি করিয়া। এর লাগি যদি তারা বিধায়ক, মানে মেম্বার প্রতিনিধিরা খাইতা, তে তো তারা তারা পার্সোনাল খাইতা, মাইকো কেনে ঘোষণা দিরা, তারা এখন মাইকো ঘোষণা দেউক্কা, মাল ফুরাই গেছে, আপনারার গেছে আমরা ক্ষমা প্রার্থী, আমরা যাইমু গিয়া। ঘোষণা দিতে লাগবো, আর নাইলে আমরা চেয়ারো বওয়াত আছি, রইমু না, রাইট। বাকি সবরে দেওয়া অইছে, আপনারা কয়জনরে দেওয়া অইছে না, কত আমি? না ভাই, মানুষ ঘুরা না ভাই।